నమస్తే భయ్య, ఈ రోజు మన గోబైకి హోండా షైన్ ఫ్యూల్ ఫిల్టర్ రీప్లేస్మెంట్ కోసం అయితే వచ్చింది. సో ఇనిషియల్ గా మన టెక్నీషియన్ వర్క్ అయితే స్టార్ట్ చేశారు. ఫస్ట్ సీట్ రిమూవ్ చేసి సైడ్ ప్యానెల్స్ అయితే ఓపెన్ చేశారు. అలానే పెట్రోల్ ట్యాంక్ కూడా రిమూవ్ చేశాం. తర్వాత ఫ్యూల్ ఫిల్టర్ బాక్స్ ని బైక్ నుండి రిమూవ్ చేసి దాంట్లో నుండి పాత ఫ్యూల్ ఫిల్టర్ ని అయితే రిమూవ్ చేశారు. అలానే ఫ్యూల్ ఫిల్టర్ బాక్స్ ని ఎయిర్ తో నీట్ గా క్లీన్ చేసి కొత్త ఫ్యూల్ ఫిల్టర్ తో రీప్లేస్ అయితే స్టార్ట్ చేశాం. ఫ్యూల్ ఫిల్టర్ బాక్స్ మొత్తం ఫిట్టింగ్ అయిపోయిన తర్వాత ఫ్యూల్ ఫిల్టర్ బాక్స్ ని ప్రాపర్ గా పెట్రోల్ ట్యాంక్ అయితే ఫిక్స్ చేశాం. తర్వాత ట్యాంక్ అండ్ ఫ్యూల్ ఫిల్టర్ బాక్స్ ని బైక్ అయితే ఫిక్స్ చేశాం. అలానే ఓపెన్ చేసిన సైడ్ ప్యానెల్స్ అండ్ సీట్ ని కూడా ఇన్స్టాల్ చేసి కస్టమర్ కి అయితే డెలివరీ చేశాం. అండ్ మీ వెహికల్ కి కూడా ఫ్యూల్ ఫిల్టర్ రీప్లేస్మెంట్ కోసం విజిట్ గోబైక్ మల్టీ బ్రాండ్ డీలర్ సర్వీస్ సెంటర్ ఫర్ సచ్ మోర్ కంటెంట్ ఫాలోవర్స్.